100 liter of the water and 10 to 20 liter of the jivamrutam. 200 liter la neetilo, 10 nunchi 20 liter la jivamrutani kalapali. Jivamrutam is the best culture of the useful microorganisms. Jivamrutam anekarakala melu chesi sukshma jivula uttamamaina samvardhakam. At the same time, it is the best fungicide. Dinito partu adi uttamamaina silindranashini. Also best antibacterial device. Uttamamaina sukshma krimi nirodhakam, leda janturodhakam. Antiviral vishanunashaka. Vishakrimi nirodhaka. Hormonal sanjivaka. Hormonal samjivakam. And protector from ultraviolet rays radiations. Mariyu atinila lohita kiranala dushprabhavam nunchi rakshistundi. 200 liter water plus 5 liter horichamora. 200 liter la neetilo. Soil buttermilk. 5 liter la. Soil buttermilk. Pulati majjiga. Soil buttermilk also is a best fungicide, antibacterial device. Pulati majjiga kuda antibacterial, antiviral, mariyu sanjivakam, sukshma krimi nirodhakam, vishanu nirodhakam, mariyu sanjivakam. And as it is having the best quality antibodies, it is resistant power creator also. Ante kaka anduloni pratipindalu roga nirodhaka shaktini penchutai. Kavati roga nirodhaka shakti karakam. Dried local cow droppings in the forest and convert into powder by hammering by the wooden hammerer. Desiavu metaku velina pudu akkada vesina twanti peda endina tarvata evaite untayo vatni 5 kgs tiskoni. Okay. Pudiga chayali. Then enclose that powder in one cloth as a bundle. A podini moota gattali. Then bind one end of the rope jute wire small thin to the neck of that bundle. Oka purikosanu a mootaku katti. And bind the second end of the rope in the middle of the stick and hang this bundle in the middle of the 200 liter water for 48 hours. Oka katteku 200 liter la neetilo velada disi 48 gantalu unchali. After 48 hours, color of the water will be changed into brownish color. That is the significant character that it is ready. 48 gantala taruvata a neeti rangu muduru godumarangulo ki marinatlaite adravam siddhamainatlu. After 48 hours, remove the bundle from the water and crush in the water so that all the alkaloids and best medicines will come out in the water again. Taruvata a mootanu paiki tisi gattika pindali. Ila jedamvala danlo unnatvanti aushadagunalu kalustai. Again dip in the water and crush.
దిస్ సీక్వెన్స్ షుడ్ బి కంటిన్యూడ్ అప్ టు 3 టైమ్స్. ఆ తరువాత ఆ మూటను పైకి తీసి గట్టిగా పిండాలి, మళ్ళీ నీటిలో ముంచి మళ్ళీ పిండాలి, ఇలా 3 సార్లు చేయాలి. దెన్ ఫిల్టర్ బై ద క్లోత్ అండ్ విదిన్ 48 అవర్స్ యు హావ్ టు స్ప్రే. బట్టతో వడకట్టి 48 గంటల లోపుగా పిచికారీ చేసుకోవాలి. ఫంగిసైడ్ నంబర్ 4. 4వ రకం శిలీంధ్ర నాశిని. టేక్ 2 లీటర్ వాటర్ ఇన్ 1 ప్యాన్. ఒక గిన్నెలో 2 లీటర్ల నీటిని తీసుకొని. దెన్ యాడ్ 200 గ్రామ్ డ్రైడ్ జింజర్ పౌడర్ దట్ ఈస్ సోన్. 200 గ్రాముల శొంఠి పొడిని కలపాలి. దెన్ కవర్ ద ప్యాన్ బై ద ప్లేట్ అండ్ బాయిల్ ఇట్. మూత పెట్టి మరిగించాలి. యు హావ్ టు కంటిన్యూ ద బాయిలింగ్ ప్రాసెస్ అప్ టు ద స్టేజ్ వెన్ ఇట్ విల్ బి రిడ్యూస్ హాఫ్. సగం అయ్యే వరకు మరిగించాలి. దెన్ కీప్ ఇట్ ఫర్ కూలింగ్ ఆన్ ద ఫ్లోర్. ఆ తర్వాత పొయ్యి మీద నుంచి తీసి చల్లబడేలా పక్కన ఉంచాలి. ఇన్ అనదర్ ప్యాన్ టేక్ 2 లీటర్ మిల్క్. నౌ బాయిల్ ఆన్ ద స్లో ఫ్లేమ్ ఫర్ అప్ టు ఓన్లీ 1 బాయిలింగ్. 2 లీటర్లు పాలు తీసుకుని 1 పొంగు వరకు చిన్న మంటపై వేడి చేయాలి. దెన్ కీప్ ఫర్ కూలింగ్ పర్పస్. వెన్ ఇట్ విల్ బి ఫుల్లీ కూల్డ్ టేక్ 1 టీ స్పూన్. పూర్తిగా చల్లబడిన తరువాత 1 చెంచా తీసుకుని. రిమూవ్ ద క్రీమ్ అపాన్ ద మిల్క్ బై స్పూన్. పైనున్న మీగడను తీసి. టేక్ 200 లీటర్ వాటర్. 200 లీటర్ల నీరు తీసుకొని. టేక్ 200 లీటర్ వాటర్ యాడ్ దిస్ క్రీమ్లెస్ మిల్క్ ఇన్ దట్ వాటర్. ఈ మీగడ లేని పాలను అందులో కలిపి. దెన్ యాడ్ దట్ సోంట కషాయం ఇన్ దట్ వాటర్. ఈ మిశ్రమానికి మనం ముందుగా తయారు చేసుకున్న శొంఠి కషాయం. స్టిర్ ఇట్ వెల్ క్లాక్ వైజ్ బై ద స్టిక్. కలిపి సవ్య దిశలో బాగా కలియదిప్పాలి. కవర్ ద గని బ్యాగ్. కీప్ ఫర్ 2 అవర్స్ ఫర్ కెమికల్ రిబాండింగ్. గోనె పట్ట కప్పి రసాయన చర్యల కోసం 2 గంటలు ఉంచాలి. Filter by the cloth and within 24 hours immediately we have to spray. Battato vadakatti 24 gantal lopu pichikari cheyali. As a whole you have to danni mottam inka malli danni neellalo kalapakoddu ee mishramanni yathatathanga pichikari cheyali. Best medicine for fungal and bacterial diseases. Bacteria maru silindrala tegullaku uttamamaina aushadham. Take 200 liters of the water. 200 literla neetilo add 15 liters of the filtered jivamrutam. 15 లీటర్ల వడకట్టిన జీవామృతాన్ని కలిపి. దెన్ యాడ్ 5 లీటర్ 10 డేస్ ఓల్డ్ సోర్ బటర్ మిల్క్. దీనికి 5 లీటర్ల 10 రోజుల క్రితానిదైన పుల్లటి మజ్జిగ. దెన్ స్టిర్ ఇట్ వెల్ బై స్టిక్ క్లాక్ వైజ్. కట్టెతో సవ్య దిశలో బాగా కలియదిప్పాలి.
filter by the cloth and immediately spray. బట్టతో వడకట్టి వెంటనే పిచికారీ చేయాలి. When we have to spray fungicides. శిలీంధ్ర నాశనులను ఎప్పుడు పిచికారీ చేయాలి? During daily observation of the crop. పంట రోజువారీ పరిశీలనలో. When on the tip or corner of the leaf. When on the tip or corner of the leaf. ఆకుల కొనలలో. You see the thin small spot, blackish color, reddish or yellowish color. నల్లటి లేదా ఎర్రటి లేదా పసుపు పచ్చ చిన్న మచ్చలు కనిపిస్తే చుక్కలు. దిస్ ఇస్ ద స్పెసిఫిక్ క్యారెక్టర్ దట్ డిసీజ్ ఈజ్ అటాక్. నిర్ధారించుకోవాలి. ఇమిడియట్లీ స్ప్రే ఫంగిసైడ్. వెంటనే శిలీంధ్రనాశిని పిచికారీ చేయాలి. ఇఫ్ దేర్ ఇస్ నో ఎనీ స్పాట్ డోంట్ స్ప్రే ఎనీ ఫంగిసైడ్ నాట్ నెసరీ అట్ ఆల్. అలా కనపడకపోతే అవసరం లేదు. మెడిసిన్ ఫర్ థ్రిప్స్ వెజిటబుల్ కాటన్ చిలీ కాయగూరలు పత్తి మిరప ఆర్చర్డ్ దే ఆర్ వెరీ ట్రబుల్సమ్. పండ్ల తోటలు వీటన్నింటిలో కూడా అదెంతో ఇబ్బంది కలిగిస్తూ ఉంటుంది తామర పురుగు. 200 లీటర్ వాటర్ 3 లీటర్ బ్రహ్మాస్త్ర 3 లీటర్ అగ్నిస్త్ర మిక్స్ ఇట్ స్ప్రే. 200 లీటర్ల నీటిలో 3 లీటర్ల బ్రహ్మాస్త్రం 3 లీటర్ల అగ్ని అస్త్రం కలిపి తామర పురుగు కనిపిస్తే పిచికారీ చేయాలి. టు కంట్రోల్ మిల్లీబగ్ ద మెడిసిన్ కలెక్ట్ ద డ్రైడ్ పార్ట్స్ ఆఫ్ ద ఇండియన్ అకేషియా బబుల్ ఎండిన దేశీ తుమ్మ కాయలు. దెన్ హ్యామర్ దిస్ ఆల్ పార్ట్స్ సో దాట్ ఇట్ విల్ బి కన్వర్టెడ్ ఇన్ టు పౌడర్ విత్ ద సీడ్. ఎండిన తుమ్మ కాయలు గింజలతో సహా తీసుకుని పొడి చేయాలి. దెన్ స్టోర్ దిస్ పౌడర్ ఇన్ ద బాక్స్ పొడిగా చేసి నిల్వ ఉంచుకోవాలి. దెన్ మార్నింగ్ యూటిలైజ్ దిస్ పౌడర్ యాజ్ ఎ టూత్ పౌడర్ బ్యూటిఫుల్ పౌడర్ ఇట్ విల్ కీప్ ద టీత్ షేప్ 100% హెర్బల్ పౌడర్ బెస్ట్ పౌడర్. ఇది పళ్ళ పొడిగా చాలా బాగా ఉపయోగపడుతుంది పంటికి చాలా మంచిది. టేక్ 5 లీటర్ వాటర్ and add 200 gram of this powder in that water. 5 liter la neetilo 200 gramulu ee podi ni kalapali. Cover the cloth and keep for 24 hours. Battato kappi 24 gantala paatu unchalu. Skid it 3 times a day and again cover within this 24 hours. 24 గంటల్లో 3 సార్లు బాగా కలిపి బట్టతో కప్పి ఉంచాలి. ఆఫ్టర్ 24 hours again stir thoroughly, let it to become calm and then filter by the cloth. 24 గంటల తర్వాత మళ్ళీ కలిపి వడకట్టుకోవాలి. Take 200 liter of water. 200 this solution in that water. 200 లీటర్ల నీటిలో ఈ మిశ్రమాన్ని కలపాలి. Then spray immediately. వెంటనే పిచికారీ చేసుకోవాలి. Now on the orchard maybe pomegranate mango దానిమ్మ మామిడి or any other orchard plants లేదా మరి you are coating the stem by bordeaux paste. ఈ పండ్ల తోటల్లో మనం
ఆ కాండాలకు బోర్డో పేస్ట్ను వాడుతూ ఉంటాం. ఆల్టర్నేట్ ఫర్ బోర్డో పేస్ట్ నిమ్ పేస్ట్ నీమమలమ. బోర్డో మిశ్రమానికి ప్రత్యామ్నాయం వేప లేపనం. టేక్ 50 లీటర్ ఆఫ్ ద వాటర్. 50 లీటర్లు నీరు తీసుకోండి. యాడ్ 20 లీటర్ ఆఫ్ ద గోమూత్రం, దట్ మీన్స్ ద లోకల్ కౌ యూరిన్ ఇన్ దట్. దానికి 50 లీటర్ వాటర్, 50 లీటర్ల నీటికి 20 లీటర్ల దేశీ గోమూత్రాన్ని కలపాలి. దెన్ యాడ్ 20 కేజీ లోకల్ కౌడంగ్ ఇన్ దట్ వాటర్. ఈ మిశ్రమానికి 20 కేజీల దేశీ ఆవు పేడను కలపాలి. దెన్ యాడ్ 10 కేజీ చట్నీ పల్ప్ ఆఫ్ నిమ్ స్మాల్ బెంచెస్ కట్ డౌన్ పీసెస్ విత్ ద డూస్. 10 కేజీలు ఆకులతో సహా ముక్కలు చేసి రుబ్బినటువంటి చిన్న వేప కొమ్మలు. యాడ్ 500 గ్రామ్ టర్మరిక్ పౌడర్. దీనికి 1/2 కేజీ అంటే 500 గ్రాముల పసుపును కలపాలి. అండ్ 10 గ్రామ్ హింగు పౌడర్. 10 గ్రాముల ఇంగువ. దెన్ స్టిర్ ఇట్ క్లాక్ వైజ్ బై ద స్టిక్ థరోలీ. సవ్య దిశలో కట్టెతో బాగా కలియదిప్పాలి. కీప్ వాట్ 48 అవర్స్ ఇన్ ద షాడో ఫార్ వెల్ ఫర్మెంటేషన్. పులిసే ప్రక్రియ కోసం 48 గంటలు నీడలో ఉంచి డ్యూరింగ్ దీస్ 48 అవర్స్ యూ హావ్ టు స్టిర్ ఇట్ థరోలీ ట్వైస్ ఎ డే. ఉంచాలి మార్నింగ్ ఈవినింగ్. రోజుకు 2 సార్లు ఉదయము సాయంత్రం ఈ మిశ్రమాన్ని బాగా కలపాలి. ఆఫ్టర్ 48 అవర్స్ ఇట్ విల్ బి రెడీ ఫార్ యూటిలైజేషన్. 48 గంటల తరువాత అది వాడకానికి సిద్ధంగా ఉంటుంది. యూ హావ్ టు అప్లై 4 టైమ్స్ ఇన్ ద ఇయర్ ఆన్ ద స్టెమ్ ఆఫ్ ద ఆర్చర్డ్. ఏడాదిలో 4 సార్లు పండ్ల చెట్ల కాండంపై లేపనం చేయాలి. ఫస్ట్ అప్లికేషన్ ఇన్ ద కృతికా నక్షత్రం ఇన్ ద మిడిల్ ఆఫ్ ద మే. మొదటిసారి కృతికా నక్షత్రంలో మే మధ్యలో. బికాస్ ఆఫ్ ద ప్రీ మాన్సూన్ షవర్స్ హ్యూమిడిటీ ఈస్ ఇంక్రీజ్ ఇన్ లార్జ్ స్కేల్ సో దేర్ మే బి పాసిబిలిటీ ఆఫ్ ద ఫంగల్ ఇన్ఫెక్షన్ ఆన్ ద స్టెమ్ సో అవాయిడ్ దిస్ ఇట్ ఈస్ మోస్ట్ ఇంపార్టెంట్. ఋతుపవనాలకు ముందు పడేటువంటి జల్లుల వల్ల ఈ శిలీంధ్రములు ఆశించే అవకాశం ఉంది కాబట్టి ఆ ప్రమాదం రాకుండా ఉండడానికి మొదటిసారి కృత్తికా నక్షత్రంలో మే మధ్యలో మనం లేపనం చేయాలి. సెకండ్ అప్లికేషన్ ఇన్ హస్త నక్షత్రం. 2వసారి హస్త నక్షత్రం. ఇన్ ద లాస్ట్ వీక్ ఆఫ్ ద సెప్టెంబర్ ఫస్ట్ వీక్ ఆఫ్ ద అక్టోబర్. సెప్టెంబర్ చివరి వారం అక్టోబర్ మొదటి వారం. ఈశాన్య మాన్సూన్ స్టార్ట్. ఈ సమయంలో ఈశాన్య ఋతుపవనాలు మొదలవుతాయి. డే టైమ్ టెంపరేచర్ ఆల్సో ఈజ్ ఇనాన్స్ దట్ ఈస్ ద స్పెసిఫిక్ టైమ్ ఫర్ ద ఇన్ఫెక్షన్ ఆఫ్ ద ఫంగసెస్. పగటిపూట ఉష్ణోగ్రతలు కూడా పెరుగుతాయి కాబట్టి శిలీంధ్రాలు ఆశించడానికి అది అనువైన సమయం. థర్డ్ అప్లికేషన్ ఇన్ ద ఎంట్రీ పీరియడ్ ఆఫ్ ద సన్ ఇన్ ద ఉత్తరాయణ పథ నార్దర్న్ పాత్. 3వసారి సూర్యుడు ఉత్తరాయణంలోకి ప్రవేశించే సమయం. ఎంట్రీ పీరియడ్ ఆఫ్ ద సన్ ఇన్ ద ఉత్తరాయణ పాత్ దట్ మీన్స్ 21st డిసెంబర్ టు 14th జనవరి మకర సంక్రాంతి పొంగల్. అంటే డిసెంబర్ 21 నుంచి జనవరి 14 వరకు మకర సంక్రాంతి వరకు. అండ్ 4th అప్లికేషన్ ఇన్ బిట్వీన్ హోలీ టు ఉగాది బికాస్ ది టైం టెంపరేచర్ ఈజ్ ఇంక్రీజ్ వెరీ ఫాస్ట్ అండ్ నైట్ టెంపరేచర్ ఈజ్ డిక్రీజ్
హ్యూమిడిటీ ఇస్ ఇంక్రీజ్ సో దిస్ ఇస్ ద పర్ఫెక్ట్ టైం. ఎందుకంటే ఈ సమయంలో పగటిపూట ఉష్ణోగ్రత చాలా వేగంగా పెరుగుతుంది, రాత్రిపూట ఉష్ణోగ్రత వేగంగా తగ్గుతుంది, తేమ ఎక్కువగా ఉంటుంది. కాబట్టి ఇది కూడా శిలీంధ్రాలు ఆశించడానికి ఎంతో అనువైన సమయం. బై అప్లికేషన్ ఆఫ్ దిస్ నిమ్ పేస్ట్ ఎంటైర్ స్టెమ్ ఆఫ్ ద ప్లాంట్ ఈజ్ ప్రొటెక్టెడ్ ఫ్రమ్ ఎనీ ఫంగల్ అండ్ బ్యాక్టీరియల్ ఇన్ఫెక్షన్. There will be no any damage, no splitting of the bark also. Vepa lepananni kaandaniki lepanam cheyadam valla ee silindralu alage bacteria tegulla samasya undadu. Ante kaakunda aa kaandala paina aa beetle evaithe erpadtayo atvante kuda erpadavu. Sapta dhanyankura కషాయం, సప్తధాన్యాంకుర కషాయం. టేక్ స్మాల్ బౌల్ అండ్ యాడ్ 100 grams ఆఫ్ ద సిసం సీడ్ ఇన్ దట్ బౌల్. 100 grams నువ్వుల గింజలు తీసుకోవాలి ఒక చిన్న పాత్రలో. బ్లాక్ సిసం ఈస్ ద బెస్ట్ మెడిసినల్ బట్ ఇట్ ఇస్ నాట్ పాసిబుల్ టు గెట్ అవైలబుల్ ద బ్రౌనిష్ ఆర్ వైట్. నల్లటి నువ్వులు అన్నిటికంటే ఉత్తమమైనవి, అయితే అవి అంత తేలిగ్గా అందుబాటులో ఉండవు. ఒకవేళ అవి లేకపోతే ఎర్రటివి లేదా తెల్లటివైనా పర్వాలేదు. ఓకే, దెన్ యాడ్ దట్ మచ్ క్వాంటిటీ ఆఫ్ ద వాటర్ ఇన్ దట్ బౌల్ సో దట్ ఆల్ ద సీడ్స్ విల్ బి సమ్మర్జ్డ్ ఇన్ ద వాటర్. అవి మునిగేటంత నీరు పోయాలి. కీప్ దట్ బౌల్ ఇన్సైడ్ ద హోమ్ ఫర్ స్వెల్లింగ్ పర్పస్. మొలకల కోసమని దాన్ని ఒక పక్కన ఉంచుకోవాలి. నెక్స్ట్ మార్నింగ్ టేక్ బిగర్ వన్ బౌల్. మరునాడు ఉదయం ఇంకా కొద్దిగా పెద్ద గిన్నెని తీసుకోవాలి. యాడ్ 100 grams ఆఫ్ ద గ్రీన్ గ్రామ్ సీడ్ ఇన్ దట్ బౌల్. దానికి 100 grams పెసలు అందులో వేయాలి. 100 grams ఆఫ్ బ్లాక్ గ్రామ్ సీడ్. 100 grams మినుములు వేయాలి. 100 grams కౌపీ అలసందు. 100 grams అలసందలు కౌపీ సీడ్. 100 grams మోత బీన్ సీడ్. 100 grams పిల్లి పెసర. 100 grams బెంగాల్ గ్రామ్ సీడ్. 100 grams శనగలు. అండ్ 100 grams వీట్ సీడ్. 100 grams గోధుమలు. మిక్స్ దిస్ 6 seeds టుగెదర్. ఈ 6 గింజలను బాగా కలపాలి. అండ్ యాడ్ దట్ మచ్ క్వాంటిటీ ఆఫ్ ద వాటర్ ఇన్ దట్ బౌల్ సో దట్ ఎంటైర్ సీడ్స్ విల్ బి వెల్ సబ్మర్జ్డ్ ఇన్ ద వాటర్. ఈ గింజలన్నీ బాగా మునిగేలా నీరు పోయాలి. దెన్ కీప్ దిస్ బౌల్ ఇన్సైడ్ ద హోమ్ ఫర్ సీడ్ స్వెల్లింగ్ పర్పస్. మొలకెత్తడానికి ఓ పక్కన ఉంచాలి. నెక్స్ట్ మార్నింగ్ రిమూవ్ ద ఆల్ 7 seeds ఫ్రమ్ ద వాటర్. మరునాడు ఉదయం ఈ 7 గింజలు కూడా నీటిలో నుంచి బయటికి తీయాలి. దెన్ కీప్ ఆల్ 7 seeds ఇన్ ద వెట్ క్లోత్ అండ్ బైండ్ వన్ బండల్. వీటిని ఒక తడి గుడ్డలో మూట కట్టాలి. అండ్ హ్యాంగ్ దిస్ బండల్ ఇన్సైడ్ ద హోమ్ ఫర్ స్ప్రౌటింగ్ పర్పస్. మొలకెత్తేలా ఇంట్లో వేలాడదీయాలి. వెన్ 1 centimeter లాంగ్ స్ప్రౌట్స్ విల్ కమ్అట్ త్రూ ద సీడ్స్. రిమూవ్ ద సీడ్స్ ఫ్రమ్ ద క్లోత్. 1 centimeter పొడవు గల మొలకలు వచ్చిన తరువాత ఆ మూట నుంచి ఈ గింజలను తీసి అండ్ ప్రిపేర్ ద చట్నీ పల్ రుబ్బాలి. టేక్ 200 liters వాటర్. 200 liters నీటిలో
యాడ్ 10 లీటర్ ఆఫ్ ద గోమూత్రం ఇన్ దట్ వాటర్ 10 లీటర్ల గోమూత్రాన్ని కలిపి దట్ సబ్మర్జ్ వాటర్ షుడ్ బి ప్రిజర్వ్ డోంట్ థ్రో దట్ సబ్మర్జ్ వాటర్ నౌ యాడ్ దిస్ సబ్మర్జ్ వాటర్ ఇన్ విచ్ ద సీడ్స్ వేర్ స్ప్రౌటెడ్ ఇందులో ఏ నీటిలో అయితే మనం ఆ గింజలను నానబెట్టామో ఆ నీటిని కలపాలి దెన్ యాడ్ దిస్ పల్ ఇన్ దట్ 200 లీటర్ వాటర్ బై ద ఫింగర్ అండ్ మిక్స్ ఇట్ వెల్ ఇన్ ద వాటర్ ఈ నీటిలో మనం తయారు చేసుకున్నటువంటి ఆ రుబ్బినటువంటి ముద్దను వేసి బాగా కలపాలి స్టిర్ ఇట్ వెల్ థరోలీ బై ద స్టిక్ క్లాక్ వైజ్ ఒక కట్టెతో సవ్య దిశలో బాగా కలియ దిప్పాలి కీప్ ఇట్ ఫర్ ఫర్మెంటేషన్ ఫర్ 2 అవర్స్ 2 గంటల పాటు ఆ పులిసే ప్రక్రియ పూర్తవడానికి ఓ ప్రక్కన ఉంచాలి దెన్ స్టీర్ ఇట్ అగైన్ అండ్ ఫిల్టర్ బై ద క్లోత్ తర్వాత మళ్ళీ ఒకసారి కలియదిప్పి బట్టతో వడకట్టాలి అండ్ విదిన్ 18 అవర్ వీ హావ్ టు స్ప్రే ఇట్ ఇమీడియట్లీ ఇలా తయారైన మిశ్రమాన్ని 18 గంటల లోపుగా వీలైనంత వెంటనే మనం పిచికారీ చేయాలి బ్యూటిఫుల్ షైనింగ్ బ్యూటిఫుల్ డెవలప్మెంట్ ఆఫ్ ద ఫ్రూట్ అండ్ గ్రెయిన్ ఆ పండ్లకు చక్కటి నిగారింపు అంతేకాకుండా ఆ పండ్లు గింజలు ఎంతో బాగా ఎదుగుతాయి దీనివల్ల వెన్ వీ హావ్ టు స్ప్రే సప్తధాన్యాంకుర కషాయాన్ని ఎప్పుడు పిచికారీ చేయాలి at the milking stage of the seeds in the standing crop పాల అవస్థ గింజలకు సంబంధించిన పంటలైతే పాలు పోసుకునే దశ ఇన్ ద చైల్డ్హుడ్ స్టేజ్ ఆఫ్ ద ఫ్రూట్స్ ఆర్ పాడ్స్ పండ్ల తోటల విషయంలో ఇన్ అలాగే పల్లీల విషయంలో కాయగూరల విషయంలో పిందెల దశ డోంట్ మిక్స్ ద వాటర్ వీ హావ్ టు స్ప్రే యాజ్ ఇట్ ఈస్ నాట్ ఎ స్టాక్ సొల్యూషన్ దీనిని నీటిలో కలిపి కాదు నేరుగా పిచికారీ చేయాలి ఆర్చర్డ్ ఫ్రూట్ ట్రీస్ పండ్ల తోటల్లో చెట్లపైన ఆఫ్టర్ ఫ్రూట్ సెట్టింగ్ విల్ బి స్టార్టెడ్ ఫలధారణ ఎవ్రీ మంత్ ఆఫ్టర్ ఫ్రూట్ సెట్టింగ్ విల్ బి స్టార్టెడ్ 200 లీటర్ సప్తధాన్యాంకు కషాయం ఫర్ 1 ఎకర్ ఆన్ ద లూజ్ అండ్ ఫ్రూట్స్ స్ప్రే కాయడం మొదలైన నెల తరువాత 200 లీటర్ల సప్తధాన్యాంకుర కషాయాన్ని ఆకుల పైన పండ్ల మీద పడేలా పిచికారీ చేయాలి అండ్ దెన్ ఆఫ్టర్ ఈచ్ మంత్ వీ హావ్ టు స్ప్రే 3 స్ప్రేస్ ఆఫ్ ద సప్తధాన్యాంకుర కషాయం ఆ తర్వాత ప్రతి నెల అలా 3 సార్లు పిచికారీ చేయాలి ఆఫ్టర్ 1 మంత్ సెకండ్ ఆఫ్టర్ 1 మంత్ థర్డ్ ఆఫ్టర్ 1 మంత్ ఫోర్త్ 4 స్ప్రేస్ ఆఫ్ ద సప్తధాన్యం కషాయం షుడ్ బి డన్ ఇలా నెలకు ఒకసారి చొప్పున 4 సార్లు ఈ సప్తధాన్యాంకుర కషాయాన్ని పిచికారీ చేయాలి బెనిఫిట్స్ ఆఫ్ ద సప్తధాన్యాంకు కషాయం స్ప్రే దీనివల్ల ప్రయోజనాలు నంబర్ 1 బ్యూటిఫుల్ షైనింగ్ ఆన్ ద ఫ్రూట్స్ ఆర్ గ్రెయిన్స్ పండ్లు గింజల చక్కటి నిగారింపు ద ఫ్రూట్స్ ఆర్ డెవలప్ కాంపాక్ట్ నో వేకెంట్ స్పేస్ ఇన్సైడ్ ద ఫ్రూట్ అండ్ వెయిట్ ఈస్ ఇంక్రీజ్డ్ పండ్లు లోపల ఖాళీలు లేకుండా గట్టిగా బరువుగా ఎదుగుతాయి రెసిస్టెన్స్ పవర్ ఆఫ్ ద ఫ్రూట్స్ ఈజ్ ఇంక్రీజ్ అగేన్స్ట్ ద డిసీసెస్ తెగుళ్లకు తట్టుకునే శక్తి ఇట్ రెస్ట్రిక్ట్ ద ఫ్రూట్ ఫాల్ పండ్లు రాలకుండా
ఆపుతుంది. యు గెట్ హైయెస్ట్ కీపింగ్ క్వాలిటీ అండ్ ట్రాన్స్పోర్టేషన్ క్వాలిటీ. అత్యధిక నిల్వ సామర్థ్యం మరియు రవాణా సామర్థ్యం.